啦。你放大下你啲夾先啦，而家夾直定夾攣啊？夾直咯，希望唔知幾多年後唔好後悔點解我依家要夾直。好啦，你今日着呢對價值10000蚊嘅 Jimmy Choo 之後咧，其實唔係嘅，咁我哋咧而家行過嚟呢度啊，有咩睇下我着？好啦，咁我而家咧準備睇下我為文思嚟準備咗啲咩啦。咁樣咧有呢束花，呢束花係非常多用途嘅。琴日用完一日，今日又用第二日，啲花仲係好靚，係啊，好環保。之後我琴日通宵整咗頂2025 Class of 2025嘅 ChatGPT 嘅畢業帽，你可唔可以拎起佢啊？Today's my high school graduation. I finally finished my grade 12 and I got an offer of UCC. Harvard. I need to dream big, like NYU or UCLA. I'm so excited. To my next journey. See you guys in LA. 我哋而家喺去畢業禮嘅路上，文思嚟講啲嘢啊。講咗啦。好啦，之後咧，我都着咗裙，佢都着咗裙，我哋兩個都好似一齊畢業咁。好似伴娘。係，我都講啦，拜拜。Will remain standing. Bachelor of Arts with honors in Bachelor of Arts. Should be in the front row. J-Rel Diego McDonald. Ilyas Manawar. Chana Nagpal. Oh, sorry. Diep and Nguyen. Chaste Nwali Nyongkuru. Christian. 你講句嘢啊！咩啊 ？Thank you。你講嘢。LA 呢度多唔多？所有嘢都扮好多嘢嘛。唔係扮，你真係好多嘢。你講下 ，Hello， 你講下而家嘅感想啊！我係文思琪爸爸，我女今日畢業啦。我係摸頂。睇下有幾多一代二代，全部都係文思琪啲嘢嚟嘅。唔緊要啦。佢而家找拍緊啦，有專業攝影師1號啊，有臨記1號啦，同埋助手2號喺度。呢個助手2號，睇你先。睇個樣，無限錄啊！呢期你企前啲掉喺呢度啊，唔使影到人，企喺呢度掉 OK。咪住。掉啊！點解掉到咁衰嘅你？係一次再一次。呢條友已經好撚下喎。你畢業再分多一次。佢已經還晒啲嘢啦，之後咧，好啦，我哋已經搞掂晒，除晒所有衫，影咗好多相啊！好嬲啊！我啲相好樣衰啊！唔係啊！我樣問題啊！乜咪揀一張呢張俾你？係啊！你個頭咧，你喺上面影。我影 Matthew 要開走啊！林思琪。你可以近啲影埋你啊嘛！你近啲。嚟我都。
開走咯，開唔開到咧？唔好聽啊，好多拍出去。咁嘅。好彩冇拎去咗度，因為就真係冇得嗰種坐下嗱，咁即係俾啲感想。好驚啊！係啦，睇一次你冇，但係6點鐘喎，記住喎。啲朋友。啊！你講畢業感言先啦。係咪 ？Happy graduation, guys! See you in LA. 又啲成句又病。